달구나. 오! It's match. 안녕하십니까, 시대는 난로입니다. 오늘은 저희가 벽난로의 가장 귀여운 모델 큐브 난로 시연 영상 한번 해보겠습니다. 뒤쪽에 보시면 지금 저희가 착하죠, 나무 소량을 넣어놨는데 한번 불을 붙여보도록 하겠습니다. 항상 불을 붙일 땐 조심하셔야 됩니다. 그리고 이 뒤쪽에 보시면 이걸로 공기구멍을 조절하는 게 있습니다. 이쪽으로 와보시죠. 앞쪽에 레바를 전면에서 봤을 때 우측으로 돌리면 이 공기구멍이 열립니다. 자, 보이시죠? 제가 왼쪽으로 돌려볼게요. 어떻게 되는지. 닫혀있죠? 열려있죠? 항상 열고 시작을 하셔야 됩니다. 안 그러면 불이 잘 붙지 않습니다. 아무리 많은 장작이어도 공기구멍을 닫아놓고 불을 붙이면 불이 안 붙습니다. 이 점 주의하셔야 됩니다. 자, 앞쪽으로 가서 이제 불이 잘 붙었는지 한번 볼게요. 지금 불이 나무에 옮겨 붙어 있는데요, 아직은 불이 약하니까 좀 더 기다려 보겠습니다. 조금 이따 만나시죠. 지금 저희 매장에 바람도 많이 불고 하기 때문에 이렇게 열고 붙여도 불이 잘 붙습니다. 실내에서는 꼭 닫고 불을 붙여줘야 됩니다. 저희는 공기량을 많이 넣으려고 이렇게 열고 붙였는데 보십시오, 연기가 하나도 안 납니다. 그리고 잠시 후에 열이 강해지면 저희가 또 신기한 영상 한번 보여드리도록 하겠습니다. 잠시만 불멍을 하고 대기하시죠. 지금 큐브 난로가 열이 많이 올랐습니다. 이 온도 측정기로 한번 온도를 재볼게요. 지금 전면에는 390, 뭐 좀 더 있으면 더 오를 것 같은데, 지금 저희는 바깥에서 촬영하기 때문에 이게 실내 거실로 들어간다면 450, 뭐 500도까지 충분히 열이 나올 것 같습니다. 이 난로의 장점, 이쪽으로 와보시죠. 방향마다 온도가 다 다릅니다. 지금 이 상판 온도는 자 150 뭐 이렇게 왔다 갔다 하고요. 그리고 이제 설치 시에 벽면 쪽에 여기도 100도 초반대입니다. 그 가장 중요한 뒤쪽 에? 100도가 안 나옵니다. 100도가 지금 보이시죠? 이러면 벽에 바짝 붙여가지고 설치가 가능합니다. 다시 전면으로 가시죠. 저희가 이 종이 있죠, 전면으로 열이 나오니까 열이 얼마나 센지 한번 테스트 한번 해보세요. 절대 따라 하시면 안 됩니다. 달구나. 오! It's match. 지금 이렇게 전면으로 열이 많이 나오기 때문에 항상 조심하셔야 되고, 실내로 들어갔을 때는 어마어마할 겁니다. 지금도 불이 붙기 시작했는데요, 특히 아이가 있는 집에서는 항상 조심하시기 바랍니다. 클라우드 버닝, 불이 슬로우 모션을 바뀝니다. 절대 카메라 효과가 아닙니다.
약간 느려졌죠. 잘 모르시는 분은 제가 다시 댐퍼 열어볼게요. 그럼 불의 속도가 엄청 빨라집니다. 스피드, 슬로우, 스피드, 슬로우. 오늘 이렇게 벽난로의 혁신 큐브 난로를 설명드렸는데요. 언제든지 전화 주시면 전국 최저가로 저희가 맞춰드리겠습니다. 이 큐브 난로는 저희 시대 난로밖에 없습니다. 이것으로 큐브 난로 시연 영상을 마치겠습니다. 감사합니다. 찌렸다. 안녕하세요. 시대난로입니다. 네이버에서 시대모를 검색하시면 다양한 종류의 난로를 보실 수 있습니다. 더 많은 종류의 난로는 시대 전시장에서 만나요.